আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ভাই সাব, দেশ থাকি দেখা যায় আপনে? জি ভাই। আলহামদুলিল্লাহ। আমি নবীগঞ্জ থাকি কইরাম, হবিগঞ্জ জেলা। আলহামদুলিল্লাহ। আজকে অতদিন ধরি লাইভ কররাম, মনো কয় হবিগঞ্জ ডিস্ট্রিক্টর মনো কয় আপনে এই প্রথম কলার পাইলাম না কিতা? না, হিদিনকু গেছে লাইভো আমার একজন, এক ভাই আছলা ঢাকাত। ভাইজান, হবিগঞ্জ আপনে কোন এলাকাত? নবীগঞ্জ নি কইলা? জি, নবীগঞ্জ, নবীগঞ্জের ইনাতগঞ্জ। ইনাতগঞ্জ আছইন, অউ আমার ভাইর লগে যুদ্ধ অইবো, বুঝছইন না নি? আপনারা হুনবা সবে। তো ইনাতগঞ্জর ভাই সাব, খুব জান ফান দিয়া আপনারে তুকাইরাম আমি ই বয়সো, জানইন নি কেনে? কেনে ভাই সাব? আমরা তো সকল সময় রুগী দেখাইয়া আইয়ার, আপনারার এলাকাত আইজকু একটা অসহায় বাইচ্চায় কাইন্দা গেছে, আপনারার কানো পড়ছে না নি গিয়া? ভাই সাব, আমি থাকি তো মানে ইন্টারমিডিয়েট পড়ার থাকি থাকরাম সিলেট, মানে সিলেট থাকউক্কা, লন্ডন থাকউক্কা, আমেরিকাত থাকউক্কা, দুনিয়ার যে কুনু জাগাত থাকউক্কা, এই লাইভটা আস্তা ওয়ার্ল্ডে দেখছইন। জি। আটঘর চিনইন তো না নি? জি, জি। আটঘর তো আপনারার কান্দাত না নি, মানে লাগা গেরামও কইতা পারইন। কান্দাত, গ্যাস ফিল্ডের ওই সাইডে দিয়ে যাওয়া লাগে। জি অয়। তো আটঘরর একটা বাইচ্চা, সিলেট টু লন্ডনর লাইভ আমরা আনছি, একটা অসহায় বাইচ্চা, তার পেশাবর রাস্তা বন্ধ, বাইপাস কইরা মানে অইন্য বায়দি পেশাবটা আউট করা লাগে। এবলা কউক্কা চাইন, একটা ব্যাগ লাগাইতে অইলে অনেক টেকা লাগে। তারার ঘর হালত আমরা দেখাইছইন, অনেক কষ্ট কইরা ই জাগাত আমরার অ্যাডমিন ভাইয়াইন গেছইন। সো আমার বড় কষ্ট লাগের, অইন্য যত এলাকাত আমরা এই গরিব অসহায় দেখাইছি, বুঝছইন না নি, এলাকার মানষর অনেক সাপোর্ট পাইছি, পায় এই অসহায় মানষে। কিন্তু আপনারার এলাকাত গিয়া এই ভিডিওটা কইরা কুনু সাপোর্ট মিললো না। আপনে আবার কইরা আপনে আরো কুন দেশো, মানে দেখছইন না, বাড়িঘরে নাই, বাড়িঘরো তো থাকার প্রশ্ন উঠে না। আপনে তো যেনউ থাকইন না কেনে, আপনে অনলাইন চালাইরা, স্মার্টফোন চালাইরা, আপনার এলাকার একটা ভিডিও আইছে, আপনে দেখবা না? জি ভাই, ঠিক আছে ভাই, আমার চোখো পড়ছে না, এগুলা কি সরি আছে। আচ্ছা, আমি দেখমু। সো ভিডিওটা দেখবা, আর দেখলে অবশ্য আপনার লাগা এলাকার যখন আপনে কমসে কম একটা শেয়ার কইরাও এই বাইচ্চাটারে সহযোগিতা করবা, দুজন টেকা পয়সা দি পারইন না। সো আমরা আইজকু এই লাইভ, আমি আপনারার সামনে আইছি অউ কারণে, আমরা একটা খেলা নিয়া মাতরাম। আপনে কতখান জানইন বা ই খেলা সম্পর্কে জানছইন, একটু কইবা নি? জি না, আমি আসলে জানছি না, আমি ওই লাইভও দেখলাম, আপনারা দেখে জানার আগ্রহ থেকে আমি মানে ফোনটা দিছি। আলহামদুলিল্লাহ। সো আপনে তো, আপনে কিতা স্টুডেন্ট নি আপাতত, চলের নি আপনার লেখাপড়া? জি না, আমি মাস্টার্স কমপ্লিট করছি গত বছর। আলহামদুলিল্লাহ, আমরার এক ভাই মাস্টার কমপ্লিট করছইন। সো ই ভাই আশা করি সকলতা জানরা। সো ভাইজান, আপনার দেশর বাড়ি তো, ডিস্ট্রিক্ট কুনটা পড়ছে কইলা? হবিগঞ্জ। আর উপজেলা? নবীগঞ্জ। মাশাআল্লাহ, আমার ই ভাইয়ে জানইন, দেখউক্কা। সো হবিগঞ্জ ডিস্ট্রিক্টর মানে ভিতরে, বাউন্ডারির ভিতরে কতটা উপজেলা ভাইজান? ওই 11টা না কয়টা জানি। না কয়টা, আচ্ছা, প্রবলেম নাই। ই 11টার নাম জানইন নি আপনে? একটা তো কই দিলা নবীগঞ্জ। জানি ভাই, মোটামুটি জানি। আলহামদুলিল্লাহ, আমরা আপনার কাছ থাকি জানতাম চাই, প্লিজ। ওই বাহুবল আছে, সোনারঘাট আছে, এরপরে হবিগঞ্জ সদর আছে, এরপরে, হ্যালো? জি, আমি হুনরাম, আমি হুনরাম। জি, হুনরা নি? এরপরে তো লাখাই আছে, এরপরে শায়েস্তাগঞ্জ আছে, তারপরে আরো আছে, এই, কিতা কয় এগুলো? হ্যালো? জি, আমি হুনরাম ভাইজান, আমি হুনরাম। আরো আছে, মানে, যেগুলা আছে আর কি, নবীগঞ্জ লাগাইয়া আর আছে। আচ্ছা, আলহামদুলিল্লাহ, আপনে অনেক কইছইন। সো আমি অত আগে কওয়াত আছলাম, ইগুন মানি না সবে জানইন না, হয়তো আমরা লক্ষ্য করি না, ঠিক আছে? বা জানলেও মানে বিদেশ বাড়ি গিয়া বা বিভিন্ন যায় ঝামেলাত আমরা বিজি লাগিয়া মানে ভুলি যাই, হাছা না নি? জানি হয়তো নম্বর কটা বা সকলটির নাম একটানা কইয়া যাইতা পারি না, কারণ অইলো ইতা লইয়া আমরা সব সময় মানে লাড়াচাড়া করা অর না যে একটা, বুঝরা তো, লাড়াচাড়া তো বুঝরা না নি আমার মাত? একটা শুরু কররাম, আলহামদুলিল্লাহ, আমরা রমজান থাকি একটা মাত মাততে আইরাম, খেলা আইয়র, আইচ্ছে, অতা কররাম, কিন্তু আমরা তারিখটা ফিক্স করতা পারলাম না। আলহামদুলিল্লাহ, আমরা 15 তারিখ থাকি ই খেলাটা আরম্ভ করছি। আপনার যে কম্পিটিশন, এগু ওয়ার্ল্ড কাপর লাখান সিমিলার, ঠিক আছে? ওয়ার্ল্ড কাপো দেখছইন না নি, group A, B, C, D আছে, ঠিক আছে? জি, জি। তো একটা তো আপনার গ্রুপ আছে, আর আপনার গ্রুপ অইলো গিয়া হবিগঞ্জ, মানে আপনে হবিগঞ্জ বাউন্ডারির ভিতরে, হবিগঞ্জর যত উপজেলা আছে হেরার লগে আপনার যুদ্ধ, মানে আপনে চেষ্টা করবা আপনার উপজেলা মানে নবীগঞ্জরে জিতাইতা। তো নবীগঞ্জ যদি জিতাইতা পারইন, ফার্স্ট প্রাইজ আনতা, মানে ফার্স্টও যাইন বা সেকেন্ডও যাইন, থার্ডও যাইন। সো এই তিনো দাগিরে আমরা লাইভ কইরা আমরা দেখাইমু যে তিন দাগি যেরা মানে জিতবা, আমরা লাইভ করমু এবং পুরস্কার দিমু আমরা। আর এই খেলার মাধ্যমে আপনারার লাভ অনেকটা, আমরার সবাইর লাভ। কারণ অইলো অউ যেন নবীগঞ্জ গিয়া আপনে যতে কমেন্ট করবা, যেন আপনে একজন নবীগঞ্জি মানুষ, আরো যতজনে নবীগঞ্জ কমেন্ট করবা, এরার প্রোফাইল দেখতা পারবা, হেরার লগে ফায় পরিচয় চাইলে অইতা পারবা, হয়তো অনেকজনরে চিনইন, হয়তো অনেকজনরে চিনইন না, হয়তো অনেকজন দেশো আছইন, হয়তো অনেকজন দেশর বারা আছইন। হাছা কইলাম না মিছা কইলাম এই বয়সে? জি, জি, ঠিক আছে। সো, অনেক জিনিস, অনেক লাভ আছে। আপনে মানে হবিগঞ্জর যে ম্যাপটা, মানে হবিগঞ্জ বাউন্ডারির ভিতরে, ই ম্যাপটা আপনে চিনইন নি? জি, চিনলাম। আলহামদুলিল্লাহ। হয়তো আপনার অনেকজন আছইন যেনে হবিগঞ্জর ম্যাপটা এর আগে জীবনে দেখছইন না, ঠিক আছে? সো, এরা অবশ্য দেখতা পারবা। সো, ই খেলার নিয়ম অইলো গিয়া আপনে একটা কমেন্ট করতা, নাম্বার 1, আর সেকেন্ড অইলো গিয়া আপনে একটা শেয়ার করতা। শেয়ার করলে আপনে আরো যেরা নবীগঞ্জি আছইন আপনার টাইমলাইনো, সবাই তো আশা কররাম কম আর বেশ বেশি হবিগঞ্জি, সরি, নবীগঞ্জি, ঠিক আছে? স্কুল ফ্রেন্ড আছইন, কলেজ ফ্রেন্ড আছইন, ইউনিভার্সিটির ফ্রেন্ড আছইন, ঠিক আছে? খেশ কুটুম আছইন, কম আর বেশ সবও আপনারা এক উপজেলার, না নি? জি, জি। সো, অউ আপনে দাওয়াত দিলা হেরারেও যেনে শেয়ার কইরা, যেনে হেরাও মানে কমেন্ট করতা। যত মানষর বেশি কমেন্ট অইবো, আমরা লাস্টে হিসাব কইরা ভোট কররা আপনে কমেন্ট কইরা। সো, এই ম্যাপো যদি আপনে চাইন জিততো নবীগঞ্জ, সো, আপনে কমেন্ট আরো আনতে অইবা শেয়ার কইরা। সো, শেয়ার অবশ্য আপনে গর্ব কইরা করবা, কারণ অইলো আপনার যে জন্মর ঠিকানা একটারে অবশ্য আপনে টাইমলাইনো শেয়ার করলে শরম নায়, ঠিক আছে? আর শেয়ার করলে জি, জি, শেয়ার। হেরাও আপনার ফ্রেন্ড লিস্টর হেরাও মানে কেউ যদি নবীগঞ্জি থাকইন, হেরাও কমেন্ট করবা। সো, অউ দুইওলাখান আপনে আপনার নবীগঞ্জি আপনে জিতাইতা পারবা, আর জিতাইলে অবশ্য পুরস্কারও পাইবা, আর দুনিয়ায় লাইভেও দেখবা। জি, বুঝছি, মানে কমেন্টগুলা মানে বেশি কাউন্ট করা অইবো নাকি? কমেন্ট অইলো গিয়া আপনার ভোট। জি, জি, বুঝছি। কমেন্টগুলা ভোট হিসেবে কাজ অইবো। ও, কমেন্টও গোল, মানে এটা তো আমরা ওয়ার্ল্ড কাপ কইরাম, ফুর্তি করবার লাগি, এগু সিলেটি অকলর একটা খেলা। সো, এটা অউ সিলেট, কমেন্ট অইলো গিয়া আপনার গোল। যত বেশি কমেন্ট আনতা পারবা আপনার ম্যাপো, আর ফেক আইডি একটাও কাউন্ট করতাম নায়, বুঝছইন না নি কিতা? যেমন নীল আকাশ, নীল পরী, নীলতা, কত জাতর নাম আছে। সো, ইতা কমেন্ট আমরা আগেও কইছি। ভেরিফাইড, মানে যেগুলা অরিজিনাল আইডি, ওগুলাই কাউন্ট করবা শুধু। জি অয়, জি অয়, জি অয়। সো, আমরা যেরা অরিজিনাল আইডি, অবশ্য আপনার আইডি ভিজিট করা অইবো। আমরা প্রত্যেকটা ম্যাপ আমরা কন্টিনিউ চেক করমু প্রত্যেক দিন। বালা টিকে এগু মানে ভোট কমেন্ট করা অইবো। যেদিনকু খেলা বন্ধ অইযিবো, ই ম্যাপ এগুইনো গায়েব অইযিবো, ই ম্যাপ এগুইনো আপনারা পাইতা নায়। এক মাস ই খেলা খেলমু ওয়ার্ল্ড কাপর লাখান। আচ্ছা, অবশ্যই ভাই। কারণ অইলো আমরা চাই না যে এক মাস, 15 তারিখ থাকি আরম্ভ করলে এর পরর মাসর 14-15 তারিখ আমরা এই খেলার এই ম্যাপটা বন্ধ করি দিমু, বাদে আর আপনারা যাতে কেউ কমেন্ট করতা পারইন না। এরপরে আমরা যাতে হিসাব গুন করতাম পারি, এই যতজনে কমেন্ট করছইন, মানে ভোট গুনতা যাতে আমরা হিসাব করতাম পারি সবে মিল্লা। এরপরে তো আপনারারে যে তিন এলাকা জিতবা, অবশ্য আমি বা আমরার কোনো অ্যাডমিন ভাই লাইভ আইবা, কইবা কোন কোন এলাকা জিতছে, কোন এলাকাত কোন দিন আমরা লাইভ কইরা পুরস্কার দিমু। সো অবশ্য আমরা ঘোষণা করমু। বুঝাইতা পারছি নি আপনার এই বয়সো? জি, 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 বুঝছি, ইনশাআল্লাহ। আপনার লগে মাততে আসলে খুব ভালা লাগছে। সো আপনার নবীগঞ্জর যেরা আছইন সবাই, আপনে তো আলহামদুলিল্লাহ, এই প্রথম না 3 নম্বর ভাই পাইলাম যেনে সকল আপনার ডিস্ট্রিক্টর সকল নাম কইতা পারছইন কম আর বেশ। ইলা কম মানুষ মিলে। সো খুব খুশি অইছি আপনার লগে মাততা। আর যেরা আপনার নবীগঞ্জর বা হবিগঞ্জ ডিস্ট্রিক্টর ভিতরে তারার একটুক আপনে দাওয়াত চাইলে করতা পারইন। আর দাওয়াত সুজা করতা পারইন। এই যে লাইভটা শেয়ার অবশ্য করতা পারবা। যেরা বুঝিলিছইন এরা অবশ্য করবা, যেরা বুঝছইন না তারারে কইয়াও বুঝাইন যাইতো নায়।